ఈరోజు 3వ అధ్యాయం మొదలు పెడదాము. కర్మయోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణి. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ. భక్తులందరికీ 3వ అధ్యాయము కర్మయోగము. ఇందులో మనకు మూడు ఉన్నాయి. సో ఒక 20 ఈరోజు కవర్ చేయడానికి ప్రయత్నిద్దాము. మిగిలిన రేపు ఫినిష్ చేయొచ్చు. అర్జున ఉవాచ ధ్యాయసి చేత్ కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. సో అర్జునుడు అంటున్నాడు ఏమని, జనార్దన కేశవ అంటూ సంబోధిస్తూ భగవంతుణ్ణి, కామ్య కర్మల కంటే కూడా బుద్ధే ప్రశస్తరం అని గనుక నువ్వు అనుకున్నట్లయితే మరి నన్ను ఇటువంటి ఘోరమైన యుద్ధంలో ఎందుకని నియోగించాలనుకుంటున్నావు అని చెప్పి అడిగాడు. అంటే దీన్ని బట్టి మనకి అర్జునుడికి పూర్తిగా ఈ బుద్ధి యోగం అనేది క్లియర్ గా తెలియలేదేమో అనేటటువంటి సందేహం కలుగుతుంది. కాబట్టి అంటే కామ్యకర్మల కంటే కూడా బుద్ధి ప్రశస్తమని నువ్వు అనుకున్నట్లయితే మరి ఇలాంటి ఘోరమైన కార్యంలో కర్మలో నన్ను ఎందుకు వినియోగించాలనుకుంటున్నాడు ఉన్నావు అని చెప్పి అడుగుతున్నాడు అనమాట. అంటే నేను ఈ బుద్ధి మంచిదనుకుంటే ఈ కృష్ణ భక్తి భావంతో నేను ఉండొచ్చు కదా, ఇలా యుద్ధంలో ఎందుకు నన్ను వినియోగించాలనుకుంటున్నావు అని చెప్పి అతను అడగటం. ఈ రకమైనటువంటి ప్రశ్నకు భగవంతుడు కర్మయోగాన్ని ఈ విధంగా విపులంగా వివరించడం జరిగింది. వ్యామిశ్రేణేవ వాక్యేన బుద్ధిం మోహయసీవ మే తదేకం వద నిశ్చిత్య ఏన శ్రేయోహమాప్నుయాం. అంటే ఎన్నో అర్థాలు కలిగిన నీ బోధలతో ఇంకా అంటున్నాడు అనమాట అర్జునుడే ఈ శ్లోకం కూడా చెప్పింది, పలికింది. ఏమంటున్నాడంటే ఎన్నో అర్థాలతో నీ బోధలు ఉన్నాయి కాబట్టి నా బుద్ధి కొంచెం మోహం చెందింది. ఎందుకంటే 2nd చాప్టర్ కంప్లీట్ గీతా సారాంశం కాబట్టి అంతా వివరించేసరికి అర్జునుడికి కూడా కొంచెం కన్ఫ్యూజన్ వచ్చింది. మరి ఇది క్లారిటీ తెలియట్లేదు కాబట్టి నాకు అత్యంత శ్రేయస్కరం ఏదో నువ్వు దయతో నాకు నిశ్చయంగా తెలియజేయి అని చెప్పి మళ్ళీ అడిగాడు. అప్పుడు భగవంతుడు శ్రీ భగవాన్ వాచ లోకేస్మిన్ వివిధా నిష్ఠా పురా ప్రోక్తా మయా నఘ జ్ఞానయోగేన సాంఖ్యానాం
కర్మయోగేన యోగినాం. సో లోకంలో రెండు రకాలైనటువంటి నిష్టలున్నాయి. అవి ఏమిటి అంటే చెప్తున్నాడు అనమాట. ఒకటేమో ఆ నీకు ఇంతకు ముందే చెప్పాను రెండు రకాల నిష్టలు ఉన్నాయని. ఏమిటి అంటే జ్ఞానయోగేన సాంఖ్యానం, జ్ఞానయోగంతో ఆత్మజ్ఞానం మీద ఇంట్రెస్ట్ ఉన్న వాళ్ళు కొందరైతే, కర్మయోగేన యోగినాం, పనుల పట్ల ఆసక్తి ఉన్న వాళ్ళు కర్మ మార్గంలో దాన్ని అర్థం చేసుకుంటారు. సో రెండు రకాల వాళ్ళు ఉన్నారని ఇదివరకే చెప్పాను. ఆత్మానుభూతి కోసం ప్రయత్నించే వాళ్ళు రెండు రకాలు అని నీకు ఇంతకు ముందే చెప్పాను. కాబట్టి ఫస్ట్ టైప్ ఏది అంటే జ్ఞానయోగంలో ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఆత్మజ్ఞానం గురించి ఆ రకంగా తెలుసుకుంటారు. కర్మయోగం మీద ఇంట్రెస్ట్ ఉన్న వాళ్ళు పనులు చేస్తూ పనుల పట్ల ఆసక్తి ఉన్న వాళ్ళు కర్మ మార్గంలో దాన్ని అర్థం చేసుకుంటారు. సో జ్ఞాన మార్గంలో అయినా వెళ్ళొచ్చు, కర్మ మార్గంలో అయినా వెళ్ళొచ్చు. కాబట్టి ధ్యాన నిష్ట ఉన్న వాళ్ళు ఆ మార్గంలో, కర్మల్లో ఆసక్తి ఉన్న వాళ్ళు కర్మ మార్గంలో వెళ్ళడం జరుగుతుంది అని చెప్పి ఇక్కడ భగవంతుడు చెప్పడం జరిగింది. సో భగవంతుడి సమాధానం ఏమిటి అంటే ఆత్మ సాక్షాత్కారం జ్ఞానంతో కూడిన వైరాగ్యంతో తెచ్చుకోవచ్చు, లేదంటే జ్ఞానంతో కూడిన కర్మ చేయడం ద్వారా తెచ్చుకోవచ్చు. అది బుద్ధి యోగం. ఏది అర్థం చేసుకుని ఆ జ్ఞానంతో మనం కర్మను వనరించడం. ఏ జ్ఞానంతో కర్మను వనరించవలెనో ఇప్పుడు మళ్ళీ వివరంగా చెప్తారనమాట. ఇక్కడ ఇంతవరకు ఈ రెండు విషయాలు చెప్పారు. సాంఖ్యయోగంతో జ్ఞాన మార్గంలో నువ్వు ఆత్మ సాక్షాత్కారాన్ని తెచ్చుకోవచ్చు వైరాగ్యంతో, లేదా కర్మయోగం అనే బుద్ధి యోగంతో నువ్వు తెచ్చుకోవచ్చు. ఎలాంటిది ఈ కర్మయోగం అంటే జ్ఞానంతో కూడిన కర్మ. ఏమిటి ఏ జ్ఞానంతో కూడిన కర్మ అనేది ఇప్పుడు ఈ చాప్టర్ లో నెక్స్ట్ శ్లోకాస్ లో చెప్పడం జరుగుతుంది. చూద్దాం. సో కర్మేంద్రియాణి ఇది దీనికి ముందు ఇంకా రెండు శ్లోకాస్ ఉన్నాయి, అవి కూడా చూద్దాం. న కర్మణామనారంభాత్ నైష్కర్మ్యం పురుషోష్ణుతే నచ సన్యసనాదేవ సిద్ధిం సమధిగచ్చతి. కేవలం కర్మ చేయకుండా ఉండడం ద్వారా ఎవ్వరూ కూడా కర్మఫలం నుంచి ముక్తిని పొందలేరు. పని చేయకుండా కూర్చున్నంత మాత్రాన ఎవరు కూడా కర్మఫలం నుండి విముక్తిని పొందలేరు. అలాగే కేవలం సన్యాసం ద్వారా కూడా సంపూర్ణత్వాన్ని పొందలేరు. సో పని చేయకుండా ఉన్నంత మాత్రాన ముక్తి రాదు. అంటే ఈ కర్మ ఎందుకు చేయడం, బుద్ధే మంచిది అంటున్నావు కదా, సో నేను ఈ కర్మ చేయడం ఎందుకని అడిగాడు కదా, అందుకని చెప్తున్నారనమాట. సో కేవలం కర్మ చేయకుండా ఉన్నంత మాత్రాన నీకు ముక్తి రాదు. అలాగే కేవలం సన్యాసం ద్వారా కూడా ఎవరు కూడా సంపూర్ణత్వాన్ని పొందలేరు అని చెప్పి ఇంకా దాని గురించి వివరిస్తున్నారు. నహి కశ్చిత్ క్షణమపి జాతు తిష్టత్య కర్మక్ కార్యతే హ్యవశ కర్మ సర్వ ప్రకృతి జైగుణై. ప్రతి మానవుడు కూడా భౌతిక ప్రకృతి వలన తాను పొందినటువంటి గుణాన్ని అనుసరించి ఆవశుడై కర్మయందు ప్రేరేపింపబడను. అంటే మనం మీరందరూ ఇంతకు ముందే 18 డే క్లాస్ లో చూసుంటారు. ఈ భౌతిక ప్రకృతిలో సత్వ రజస్ తమో గుణాలనే 3 గుణాలు నిండి ఉన్నాయి ఈ ప్రకృతి అంతటా కూడా. ఇక్కడికి వచ్చిన అందరం కూడా ఈ గుణాలకు మనం ఈ గుణాలను అలవర్చుకుంటాం ఆటోమేటిక్ గా. కాబట్టి ఈ గుణాలకు అవశులమై తద్వారా ఆ గుణాలను బట్టి ఎటువంటి గుణాలు మనలో ఉంటే అటువంటి సత్వగుణం ఉంటే సాత్విక పనులు, రజోగుణం ఉంటే రజోగుణ పనులు, తమో గుణం ఉంటే తమో గుణ పనులు, ఈ మిక్స్చర్ ఉంటే ఒక్కొక్కసారి మంచి పనులు, ఒక్కొక్కసారి రజోగుణం, ఒక్కొక్కసారి తమో గుణం. ఇలా మనకి ఏ గుణం ఉన్న ఆవేశలం అవుతామో, ఏ గుణంతో మనం ఉంటామో ఆ గుణాన్ని బట్టి మనం పనులు చేస్తూ ఉంటాం. కాబట్టి ఏదైనా చేయకుండా, ఏ పని చేయకుండా ఒక్క క్షణం కూడా ఎవరు ఉండలేరు అని చెప్పి చెప్తున్నారు. ఇప్పటికి నువ్వు నిద్రపోయినా అది కర్మే, అది కూడా ఒక పనే. మరి ఎందుకంటే అలాగే నువ్వు పని చేసినా, ఊపిరి పీల్చినా, ఏది చేసినా కూడా పనే. కాబట్టి ఏ పని చేయకుండా క్షణకాలం ఎవరు కూడా ఉండలేరు. కర్మేంద్రియాణి సంయమ్య య ఆస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మ మిథ్యాచారస ఉచ్యతే. సో కర్మేంద్రియాలన్నీ కూడా నువ్వు
నిగ్రహించిన, సంయమ్య అంటే నిగ్రహించినా కూడా ఎవరైనా సరే, యా అంటే ఎవరైనా, ఆస్తే మనసా స్మరన్, ఎవరైతే కర్మేంద్రియాలన్నీ నిగ్రహించి ఉంటారో కానీ మనస్సును స్మరిస్తూ ఉంటారో, ఏమిటి? ఇంద్రియార్థాన్ అంటే ఇంద్రియార్థాల మీద, ఇంద్రియాల యొక్క ప్రలోభాలను ఎవరైతే తలుచుకుంటూ ఉంటారో, పైకి కర్మేంద్రియాలన్నిటినీ కంట్రోల్ చేసుకున్నట్లు ఉన్నా కూడా ఇంద్రియ మనస్సులో ఆ ఇంద్రియ విషయాలే మనస్సులో ఆలోచిస్తూ ఉంటే వాళ్ళని విమూఢాత్ములు అంటే మూఢులైన జీవాలు, మిథ్యాచార నటన చేసేవాళ్ళు అని ఉచ్యతే చెప్పబడుతుంది అని చెప్తున్నారు. కర్మేంద్రియాలను నిగ్రహించినా కూడా మనస్సు ఇంద్రియార్థాల మీదే నిమగ్నమై ఉండేవాడు, తనను తనే మోసగించుకునేవాడు మిథ్యాచారి అని చెప్పి ఈ శ్లోకంలో భగవంతుడు చెప్తున్నారు అనమాట. ఇక్కడ మరి సన్యాసించాం అనుకుంటున్నారు కానీ మరి చేతిలో ఏముంది? ఒక ప్రక్క సెల్ ఫోన్ లో మాట్లాడుతూ. పైకి నువ్వు అలా ఏదో నేను సన్యాసిని అనుకున్నా, మరి మనసంతా కూడా ఈ బాహ్య ప్రపంచపు విషయాల మీదే ఉన్నప్పుడు అది నిజమైన సన్యాసత్వం కాదు. అలాగే మరి ఉపవాసం ఉన్నప్పుడు కూడా మరి తదేకంగా మనం ఎంతసేపు తిన్నామా తిన్నాం అనుకుంటే పైకి మనం ఏవి తినకుండా ఊరుకుంటున్నాం. మైండ్ అయితే మరి అది తినాలి ఇది తినాలని విపరీతంగా ఉన్నప్పుడు దాంట్లో కూడా మీనింగ్ లేదు. పైకి కర్మేంద్రియాలు అదుపులో ఉంచినా మనసులో ఇంద్రియ విషయాల మీదే ఆలోచించే వాళ్ళు, వాళ్ళని వాళ్ళే మోసం చేసుకునే వాళ్ళు మిథ్యాచారస ఉచ్యతే, వాళ్ళను మిథ్యాచార్యులని అంటారు అని చెప్తుంది. అయితే నిజమైన వైరాగ్యం ఏమిటి? ఇది ఇలా చేస్తే మనస్సులో నీకు ఆ కోరికలే ఉన్నట్లయితే, పైకి నువ్వు అరికట్టుకున్నా నీ కోరికల్ని, మైండ్ లో నీకు ఆ కోరికలే ఉంటే నువ్వు మిథ్యాచార్య అంటే నటన చేసేవాడివే, నువ్వు నిన్ను నువ్వే మోసం చేసుకుంటున్నావు అని చెప్తున్నారు. నిజమైన వైరాగ్యం ఏమిటట? యస్వింద్రియాణి మనసా నియమ్యారభతే అర్జున కర్మేంద్రియై కర్మయోగం అసక్తా సా విశిష్యతే. ఓకే. మనస్సులో మరి యస్వింద్రియాణి మనసా నియమ్యారభతే అర్జున, మరొక ప్రక్క శ్రద్ధావంతులైన వాళ్ళు మనస్సును, కర్మేంద్రియాలను, మనస్సుతో ఈ కర్మేంద్రియాలను అదుపు చేసి ఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులు ఎంతో శ్రేష్ఠులు. ఇక్కడ విషయం చెప్పారనమాట. ఫస్ట్ ఏమిటి నిజమైన వైరాగ్యం ఏమిటి అంటే, వైరాగ్యం అంటే నువ్వు జ్ఞానయోగ మార్గం సన్యసించే వైరాగ్యం కాదు, ఇక్కడ కర్మయోగంలో ఉన్న వైరాగ్యం గురించి చెప్తున్నాను. కర్మయోగంలో కూడా జ్ఞానంతో చేసిన కర్మ అన్నారు కదా ఇందాక. ఏమిటా జ్ఞానం అంటే ఈ వైరాగ్యమే జ్ఞానం. నువ్వు పని చేస్తున్నా నీకు ఆ వైరాగ్యం అనేటటువంటి మనస్తత్వం ఉండాలి. ఏమిటి వైరాగ్యము అంటే అర్థం ఏంటి అంటే, కర్మేంద్రియాలను అదుపు చేసి అంటే నీ ఇంద్రియ వ్యామోహాలను నువ్వు కంట్రోల్ చేసి ఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులు నిజమైన శ్రేష్ఠులు. ఫలాపేక్ష అంటే ఏంటి? నువ్వు చేసే పని మీద వచ్చే రిజల్ట్ మీద నీకు వ్యామోహం వద్దు, దాని మీద ఆసక్తి, కోరిక వద్దు అని చెప్తున్నారు. అయితే మరి ఆసక్తి లేనప్పుడు ఇంకా పని ఎలా చేస్తాం? ఆ రిజల్ట్ కోసమేగా పని చేసేది అని వెంటనే మనకు డౌట్ వస్తుంది. కానీ దాని అర్థం ఏమిటి? పని చేసి అది విజయవంతం కావాలనే చేస్తాం, కానీ దానికోసమే దాని గురించే ఆలోచిస్తూ అదొస్తుందా ఇదొస్తుందా, ఎంత గొప్పగా చేస్తాం, వాళ్ళు పొగుడతారా వీళ్ళు పొగుడతారా, ఇటువంటి ఆలోచనలు వదులుకుని అది రాకపోతే వీళ్ళేమంటారు, వాళ్ళేం క్రిటిసైజ్ చేస్తారో మనల్ని అనుకుంటూ ఇలా రకరకాలుగా ఆ రిజల్ట్ మీదే మైండ్ పెట్టినప్పుడు అది ఫలాపేక్ష. అంటే నీకు మైండ్ అంతా రిజల్ట్ మీద ఉంది, ముందు పని బాగా చేయాలి అంతవరకే అనేది మనం అలవర్చుకోవాలి. అది స్లోలీ సాధనతో మనం అలవర్చుకోవాలన్నమాట ఆ పద్ధతిని. అది కర్మయోగం. ఎప్పుడైతే మనం ఆ ఫలితం మీద ఆ ఆసక్తిని వదులుకోగలుగుతామో, ఆ రకమైన వైరాగ్యాన్ని తెచ్చుకోగలుగుతామో, పెంచుకుని దాన్ని స్థిరపరచుకోగలుగుతాము, అది కర్మయోగంలో మనకు అవసరమైన వైరాగ్యము, జ్ఞానము. ఆ జ్ఞానమే
ఈ వైరాగ్యమే భగవంతుడు ఇంతకు ముందు శ్లోకంలో చెప్పినటువంటి కర్మయోగ జ్ఞానంతో కూడిన కర్మ అనే మాటకు అర్థం ఇది. ఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులు ఎంతో శ్రేష్ఠులు. నియతం కురు కర్మత్వం కర్మజ్యాయోహ్య కర్మణః శరీరయాత్రా పీచతే న ప్రసిద్ధేద కర్మణః. సో నియతం కురు కర్మత్వం, నీకు నియమించబడిన కర్మను కర్మజ్యాయోహ్య కర్మణః చేయవలసిందే. నువ్వు నువ్వు నీకు నియమించబడిన పనులన్నీ నువ్వు చేయవలసిందే. అకర్మణ కర్మ చేయడం, ఎందుకంటే కర్మలు వదిలిపెట్టడం కంటే చేయటమే మంచిది అని ఇక్కడ క్లియర్ గా చెప్తున్నా. నీకు నియమించబడిన పనులంటే ఏంటి? నీ డ్యూటీస్, నీ రెస్పాన్సిబిలిటీస్, నీ కర్తవ్యాలు, అంటే నీ స్వధర్మం. నువ్వు ప్రతి మనిషికి కొన్ని బాధ్యతలు ఉంటాయి కాబట్టి ఇక్కడ మనకు నువ్వు నీ కర్తవ్య కర్మ ఏమిటో నువ్వు ఆచరించవలసిందే. ఎందుకంటే ఈ కర్మలను వదిలిపెట్టడం కంటే చేయటమే ఉత్తమం. కర్మలు చేయకుండా ఏ మనిషి కూడా జీవనయాత్ర సాధించలేడు. శరీర యాత్ర పీచతే న ప్రసిద్ధేద్ అకర్మణ. సో అకర్మతో ఎవరు కూడా మనిషి జీవనయాత్రను సాగించలేరు. కర్మ చేయకుండా ఎవరు కూడా జీవనయాత్ర సాగించలేరు. ఇది మనకి చాలా క్లియర్ గా అర్థమయ్యే విషయం. మరి ఏ పని చేయకుండా ఎవరు కూడా ఉండలేరు. ఎందుకంటే ప్రతి చిన్నది కర్మే. మనం కూర్చున్నా, నుంచున్నా, ఊపిరి పీల్చినా, నిద్రపోయినా ఏదైనా కూడా కర్మే. కానీ ఆ కర్మలు నీ డ్యూటీస్ ఏమిటో నువ్వు చేయాలి. చేయకుండా వదిలిపెట్టడం కంటే చెయ్యటమే మంచిది. కర్మ చేయకుండా ఎవరు జీవనయాత్ర సాగించలేరు అని చెప్పి చెప్తున్నారు. అయితే మళ్ళీ క్లియర్ గా ఈ కర్మ అనేది ఎలా చేయాలి అనేది మళ్ళీ ఇక్కడ చెప్తున్నారు. విద్యుక్త ధర్మాన్ని నువ్వు నిర్వర్తించు, నీ బాధ్యతను నువ్వు నిర్వర్తించు. ఎందుకంటే అది అకర్మ కంటే ఉత్తమమైనది. నీ బాధ్యతను నువ్వు చేసినప్పుడు అది అకర్మ కంటే కూడా, అంటే ఏ పని చేయకుండా ఉండటం అకర్మ. అంటే మనం పని మానేసి కూర్చున్నంత మాత్రాన అది అకర్మ కాదు. కానీ మన యొక్క విద్యుక్త ధర్మాన్ని మనం నిర్వహించినప్పుడు అది ఏ పని చేయకుండా ఉండడం కంటే కూడా ఉత్తమం. కర్మ చేయకుండా దేహ పోషణ సైతం మనిషి చేసుకోలేడు. కర్మ చేయకుండా మరి దేహాన్ని కూడా పోషించుకోలేడు. స్నానం చేయాలి, మనకు కావాల్సింది దేహాన్ని కూడా పోషించాలి. కాబట్టి కొన్ని కనీసం ఊపిరి పీల్చాలి. ఊపిరి పీల్చకపోతే మరి మనం ఉండలేం. సో మన దేహాన్ని నిలుపుకోవాలంటే ఊపిరి పీల్చాలి. సో ఏ పని చేయకుండా మనిషి ఉండలేడు. నీ బాధ్యతను నువ్వు నిర్వర్తించు అని చెప్పి చెప్తున్నారు. అంటే కర్మ అనేది ఎలా, ఏమిటి, అసలు అది ఎలా నిర్వర్తించాలి? యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచరః. సో యజ్ఞార్థాత్ కర్మణో అంటే యజ్ఞం కోసం అన్నట్లు నువ్వు కర్మను చెయ్యి. అన్యత్ర ఒకవేళ వేరే రకంగా చేసావే అనుకో, వేరైనది ఈ లోకంలో కర్మబంధన, కర్మ ద్వారా నీకు బంధం కలుగుతుంది. సో యజ్ఞార్థాత్ అంటే యజ్ఞం కోసం అంటే ఏమిటి? విష్ణువు కోసం చేసినట్లు. యజ్ఞం అనేది ఎప్పుడు భగవంతుడి కోసం చేస్తాం యజ్ఞం. సో యజ్ఞం కోసం చేసినట్లు కర్మని చెయ్యి అంటే భగవంతుడి కోసం చేసినట్లు కర్మని చెయ్యి. అన్యత్ర అంటే వేరే రకంగా గనక నువ్వు చేసావే అనుకో, లోకోయం కర్మబంధన, ఈ లోకంలో నువ్వు కర్మబంధాలకు గురి అవుతావు. కాబట్టి ఏ పని చేసినా భగవంతుడి కోసం అన్నట్లుగా చేస్తే నీకు కర్మబంధాలు అంటుకోవు. అన్యత్ర అంటే వేరే రకంగా భగవంతుడి కోసం కాదు, నా కోసం అన్నట్లు మనం చేసుకున్నామంటే కర్మబంధాలు మనకు వస్తాయి అని చెప్తున్నారు. అన్యత్ర చేస్తే లోకోయం, ఈ లోకంలో కర్మబంధాలు నీకు చుట్టుకుంటాయి. తదర్థం కర్మ కౌంతేయ, ఈ రకంగా గనక నువ్వు కర్మను చేసినట్లయితే, విష్ణువు కోసం చేసినట్లు కర్మను చేసినట్లయితే కౌంతేయ ముక్త సంగ సమాచార, నువ్వు అప్పుడు అసంగత్వం అంటే డిటాచ్మెంట్ తో చక్కగా చెయ్యి అని చెప్పి చెప్తున్నాడు. ఈ రకంగా నువ్వు చేసినట్లయితే నువ్వు బంధాల నుంచి విముక్తుడవై ఉంటావు. కాబట్టి మొత్తం మీద ఈ శ్లోకానికి అర్థం ఏమిటి అంటే విష్ణువు కోసం అన్నట్లుగా యజ్ఞ రూపంలో కర్మను చెయ్యి.
యజ్ఞం చేసినంత పవిత్రంగా నువ్వు ఏ పని చేసినా చెయ్యి. యజ్ఞం ఎంత పవిత్రంగా చేస్తారు? మరి సరి అయిన పదాలతో భక్తితో అర్పిస్తూ, అగ్నిలో అన్ని భగవంతుడికి స్వాహ స్వాహ అంటూ అర్పిస్తూ, అన్ని అర్పించడం అంటే ఏంటంటే భగవంతుడికి ఇచ్చినట్లుగా మనం ఏ పని చేసినా ఇది భగవంతుడికి సమర్పిస్తున్నాము అన్నట్లుగా చేసి, తిరిగి మనం ఏమీ ఎక్స్పెక్ట్ చేయకుండా మనం ఆ యజ్ఞం అయిన తర్వాత అందులో నుంచి వచ్చిన ప్రసాదాన్ని భగవత్ ప్రసాదంగా స్వీకరిస్తాం. అవునా? అదే రకంగా పని చేసినప్పుడు భగవంతుడికి అర్పించి చేశాము అంటే ఆ పని వల్ల ఏ రకమైనటువంటి రిజల్ట్ వచ్చినా అది భగవత్ ప్రసాదం అని స్వీకరించాలి. అది కష్టమైన, నష్టమైన, లాభమైన, నష్టమైన, సుఖమైన, దుఃఖమైన దాని నుండి ఏది వచ్చినా ఒకే రకంగా ప్రసాద మనస్తత్వంతో స్వీకరించేటటువంటి భావాన్ని పెంచుకోగలిగాలి అన్నమాట. అది ఇక్కడ ఆ రకంగా ఉండగలిగినప్పుడు నీకు బంధం నుంచి నువ్వు సదా ముక్తుడవై ఉండగలవు. కాబట్టి విష్ణువు కోసం యజ్ఞ రూపంలో కర్మను అనరించు. అలా చేయలేదంటే మరి భౌతిక జగంలో నీకు ఈ కర్మ బంధకారకం కాగలదు. కాబట్టి కుంతిపుత్ర, నీ విద్యుక్త ధర్మాలను, నీ బాధ్యతల్ని, నీ రెస్పాన్సిబిలిటీస్ ని, నీ డ్యూటీస్ ని ఆ భగవంతుడి ప్రీత్యర్థమే చెయ్యి. నీ డ్యూటీస్ చెయ్యి, కానీ భగవంతుడి ప్రీత్యర్థం అంటే ఆయనకి నచ్చే విధంగా చెయ్యి. ఆ రకంగా నువ్వు బంధం నుంచి సదా విముక్తుడవై ఉండగలవు. కాబట్టి బాధ్యతను ఎప్పుడు కరెక్ట్ గా భగవంతుడికి నచ్చే విధం అంటే ధర్మ మార్గంలో నువ్వు నీ బాధ్యత నిర్వర్తించు. దాని నుంచి అదొస్తుంది నాకు ఇదొస్తుందని కాకుండా నువ్వు నిజమైనటువంటి భక్తితో సమర్పించి కరెక్ట్ గా ఆయన ప్రీత్యర్థం నువ్వు చేశావంటే నువ్వు బంధం నుంచి విముక్తుడు అవ్వు. అది ఇక్కడ మనకు మళ్ళీ యజ్ఞార్థాత్ అన్నారు కాబట్టి ఇక్కడ మనకు భగవంతుణ్ణి చూపిస్తున్నారు. మరి ఈ భక్తులు ఆయన భక్తుల్ని చూపిస్తున్నారు. సహ యజ్ఞ ప్రజా సృష్ట్వా పురోవాచ ప్రజాపతి అనేన ప్రసవిష్యాధ్వమేషావోస్త్విష్టకామధు. అంటే సృష్టి ఆరంభంలో అన్ని జీవులకు ప్రభు అయిన భగవంతుడు మానవులను, దేవతలను విష్ణు ప్రీత్యర్థమైన యజ్ఞాలతో సహా సృష్టించి, అంటే ఈ ఈ సృష్టి ప్రారంభమైనప్పుడు మొత్తం ఈ జీవులందరికీ మరి భగవంతుడు మనుషుల్ని, దేవతల్ని కాకుండా భగవంతుడికి ప్రీత్యర్థమైన యజ్ఞాలతో సహా సృష్టించారనమాట. మనుషుల్ని, మానవుల్ని, దేవతల్ని అందరినీ ఈ యజ్ఞాలతో సహా సృష్టించి, ఈ యజ్ఞాలతో మీరు సౌఖ్యవంతులు అవ్వండి, ఎందుకంటే వీటిని ఆచరించడం ద్వారా మీ సుఖజీవనానికి, ముక్తికి కావలసిన సర్వము మీకు వస్తాయి అని చెప్పి ఆశీర్వదించారట. సో ఈ సృష్టి ప్రారంభంలో భగవంతుడు మనుష్యులను, దేవతలనే కాకుండా వారితో పాటు మరి విష్ణు ప్రీత్యర్థం, ఆయన భగవత్ ప్రీత్యర్థమైనటువంటి యజ్ఞాలు కూడా సృష్టించి, ఈ యజ్ఞాలన్నిటితో మీరు సౌఖ్యవంతులు అవ్వండి, ఎందుకంటే వీటిని ఆచరించడం ద్వారా మీకు సుఖము, ముక్తి రెండు కూడా సమస్తము వస్తాయి అని ఆశీర్వదించారు అని చెప్తారు. సో భగవంతుడు సృష్టించిన ఈ యజ్ఞాల ద్వారా వీటిని ఆచరించడం ద్వారా మనకు సుఖజీవనమే కాకుండా ముక్తి కూడా వస్తుంది అని ఆయన ఆశీర్వదించారు. సో భగవంతుడు సృష్టించిన ఈ యజ్ఞాలు ఏమిటి అనేది చూద్దాం. దేవాన్ భావయతానేన తే దేవా భావయంతు వః పరస్పరం భావయంత శ్రేయ పరమవాప్స్యథ. సో యజ్ఞాలతో సంతృప్తి చెందిన దేవతలు మీకు ప్రియాన్ని కూరుస్తారు. ఆ రకంగా మానవులు మరి దేవతలు వీళ్ళిద్దరి మధ్య ఉన్న సహకారంతో అందరికీ శ్రేయస్సు కలుగుతుంది అని కూడా భగవంతుడు చెప్పారు. సో ఈ యజ్ఞాలన్నీ చేసినప్పుడు ఈ దేవతలంతా తృప్తి పడతారట. సో మనుషులు ఈ యజ్ఞాలన్నీ భగవంతుడికి ప్రీత్యర్థమైన యజ్ఞాలన్నీ చేస్తే మనుషులు, దేవతలు చాలా సంతోషిస్తారు, వాళ్ళకి సంతృప్తి నొందుతారు. కాబట్టి అప్పుడు సంతృప్తి నుండి దేవతలు మీకు ప్రియాన్ని ఇస్తారు, అంటే మీకు ఇష్టమైనది వాళ్ళు మీకు ప్రసాదిస్తారు. ఎందుకు? భగవంతుడికి ఇష్టమైన ఆ యజ్ఞాలను మీరు సరిగ్గా చేశారనే సంతృప్తితో దేవతలందరూ మీకు ఇష్టమైనవన్నీ మీకు సమకూరుస్తారు.
ఆ రకంగా మరి మనుష్యులు దేవతలు వీళ్ళిద్దరి మధ్య ఉన్న పరస్పర సహకారంతో అందరికీ కూడా శ్రేయస్సు కలుగుతుంది అని చెప్తున్నారు. సో దేవతలు ఉన్నారు కదా, మరి ఆ ఇంద్రలోకంలో దేవతలు ఉన్నారు. వీళ్ళంతా కూడా భగవత్ ప్రీత్యర్థమైన ఈ యజ్ఞాలను మనుష్యులు మానవులు వనరించినప్పుడు భగవత్ ప్రీత్యర్థం వాళ్ళు సంతుష్టులై ఈ మానవులందరికీ సుఖాన్ని ప్రసాదిస్తారు. ఈ రకంగా మానవులు దేవతలు వాళ్ళు పరస్పర సహకారంతో అందరి శ్రేయస్సు కోసం వాళ్ళు పనులు చేస్తూ ఉంటారు అని చెప్పి భగవంతుడు చెప్పారు. సో ఇక్కడ రెండు విషయాలు, భగవంతుడు మొట్టమొదట మనుష్యులను దేవతలను ప్లస్ ఇలాంటి ఆయనకి భగవత్ ప్రీత్యర్థమైన యజ్ఞాలను మూడింటిని సృష్టించి మీరు ఈ యజ్ఞాలను సవ్యంగా చేసి మానవులు దేవతలను తృప్తి పడేటట్లు చేస్తారు. అప్పుడు దేవతలు మీకు ఏది కావాలో వాళ్ళది ప్రసాదిస్తారు అని చెప్పి ఈ రకంగా మానవులు దేవతలు మీ పరస్పర సహకారంతో మీ అందరికీ కూడా శ్రేయస్ కలుగుతుంది అని ఆశీర్వదించడం జరిగింది సృష్టి ప్రారంభంలో భగవంతుడు. ఇష్టాన్ భోగాన్ హి వో దేవా దాస్యంతే యజ్ఞ భావితాః తైర్దత్తాన ప్రదాయైభ్యో యో భుంక్తేస్తేన ఏవ సహా. సో ఎన్నో జీవన అవసరాలను ఇచ్చేటటువంటి దేవతలు మరి మన జీవిత అవసరాలన్నీ కూడా ఈ దేవతలు తీర్చగలరు. మరి ఉదాహరణకు వరుణ దేవుడు ప్రార్థిస్తే వర్షాలు ఇస్తాడు. సో అలా మనకు ఈ దేవతలు మన వాళ్ళని ప్రార్థించినప్పుడు మనకి అవసరాలన్నీ కూడా తీరుస్తూ ఉంటారు. సో ఈ అవసరాలన్నీ తీర్చే ఈ దేవతలు యజ్ఞంతో వాళ్ళు సంతృప్తి చెంది మీకు కావలసినవన్నీ ఇస్తూ ఉంటారు. అలాంటి వాటిని ఆ దేవతలకు అర్పించకుండా తాను అనుభవించడం నిజంగా దొంగే, చోరుడే అవుతాడు. మరి ఈ దేవతలు మీరు యజ్ఞాలు కరెక్ట్ గా మనం చేసినప్పుడు వాళ్ళు సంతృప్తి చెంది మనకు కావలసినవన్నీ వాళ్ళు ఇస్తున్నారు. అలా వాళ్ళు మనకి ఇచ్చిన ప్రసాదాన్ని వాళ్ళకు అర్పించకుండా మనమే తినడం అది నిజంగా దొంగతనమే అవుతుంది, చోరుడే అవుతాడు అని చెప్పి చెప్తున్నారు. ఇప్పటి వరకు ఏం చెప్పారు? సృష్టి ప్రారంభంలో మరి దేవతలు మానవులు ఈ భగవంతుడి ప్రీతిని కలిగించే యజ్ఞాల్ని ఇచ్చారు. వీటన్నిటినీ మీరు చేసుకుంటూ ఉంటే మీకు శుభం కలుగుతుందని చెప్పారు. ఆ తర్వాత మనుష్యులు ఈ యజ్ఞాలను ఇలా సక్రమంగా చేసినప్పుడు దేవతలు ప్రీతి చెంది మీకు కావలసిన సుఖాలన్నిటినీ ఇస్తారు అని కూడా చెప్పారు. ఆ తర్వాత ఏం చెప్తున్నారు? ఇలా మీ అవసరాలను తీర్చే దేవతలు మీకు కావలసినవన్నీ ఇచ్చి మీ అవసరాలను తీరుస్తున్నప్పుడు మీరు చేసే యజ్ఞాలకు సంతృప్తి చెంది వాళ్ళు మీ అవసరాలను అన్ని తీరుస్తున్నారు. అలాంటప్పుడు మీరు వాళ్ళు ఇచ్చేటటువంటి ఆ ప్రసాదాన్ని వాళ్ళకి అర్పించకుండా మీరే మొత్తం అనుభవించడం దొంగతనమేనని చెప్తున్నారు అన్నమాట ఈ శ్లోకంలో. సో దాని అర్థం ఏమిటి అంటే ఇంకా ఈ శ్లోకంలో ఇంకా క్లియర్ గా దాని అర్థం తెలుస్తుంది. యజ్ఞశిష్టాశిన సంతో ముచ్యంతే సర్వకిల్బిషై భుంజతే తే త్వగం పాపాయే పచంత్యాత్మ కారణాత్. సో యజ్ఞంలో అర్పించిన ఆహారాన్ని స్వీకరించడం వల్ల భగవద్భక్తులు అన్ని రకాలైన పాపాల నుంచి విముక్తులవుతారు. కాబట్టి తమ ప్రియం కోసమే ఆహారాన్ని సిద్ధం చేసుకునేవారు కేవలం పాపాన్నే భుజించినట్లు లెక్క అని చెప్తున్నారు. సో యజ్ఞంలో మనం ఇప్పుడు యజ్ఞం చేసినప్పుడు అర్పిస్తాం ఆహారాన్ని భగవంతుడికి. అలా దానిని ఆ ప్రసాదాన్ని మనం భగవంతుడు ఇచ్చిన ప్రసాదంగా స్వీకరిస్తే మరి అన్ని పాపాల నుంచి విముక్తులు అవుతాం. అందుకే యజ్ఞ ప్రసాదం స్వీకరించినప్పుడు పాపాల నుంచి మనకి మోక్షం అని మనం ప్రసాదం అని ఎంతో భక్తితో తీసుకుంటాం. కానీ అలాంటి ప్రసాదాలు పెట్టకుండా మరి మనం అన్ని చేసుకుని అది భగవంతుడికి అర్పించకుండా దేవతలకు వాళ్ళకి అర్పించకుండా మనమే తింటే కేవలం పాపాన్నే తిన్న వాళ్ళం అవుతారు అని ఇక్కడ చెప్తున్నారనమాట క్లియర్ గా. సో ఇందాక మరి దేవతలు మీకు అన్ని అవసరాలు మీరు చేసే యజ్ఞాలకు తృప్తిపడి మీకు ప్రసాదాన్ని ఇచ్చినప్పుడు దేవతలకు అర్పించకుండా మీరే తింటే తప్పు, అది దొంగతనమే అని చెప్తూ అది క్లియర్ గా ఇక్కడ ఏం చెప్తున్నారంటే మరి ఆ యజ్ఞంలో అర్పించిన ఆహారాన్ని స్వీకరించి అన్ని పాపాల నుంచి విముక్తులు అవుతారు. అంటే ప్రసాదంగా స్వీకరించినప్పుడు ముందు అర్పించి మనం తీసుకుంటే అది ప్రసాదం, అప్పుడు పాపం నుంచి విముక్తులు అవుతాం. అలా కాకుండా మనం అర్పించకుండా మనమే తీసుకుంటే
అది కేవలం పాపమే పూజించినట్లు లెక్క అని చెప్తున్నారు. అది ఇక్కడ ఇంకా చక్కగా క్లియర్ గా ఒక యజ్ఞ చక్రం అనేటటువంటి రూపంలో చెప్తారు. ఆ యజ్ఞ చక్రం ఇది అదేమిటో ఇక్కడ చూద్దాము. యజ్ఞాద్భవంతి భూతాని పర్జన్యాదన్న సంభవః యజ్ఞాద్భవతి పర్జన్యో యజ్ఞ కర్మ సముద్భవః. జీవదేహాలన్నీ కూడా వర్షం వలన ఉత్పన్నమైనట్టి ధాన్యంపై ఆధారపడి జీవిస్తాయి. వర్షాలేమో యజ్ఞంతో కలుగుతాయి. మరి కర్మ అనేది యజ్ఞం నుంచి వస్తుంది అని చెప్తున్నారు. ఇక్కడ ఇప్పుడు ఆ యజ్ఞ చక్రం ఏమిటి అన్నది వివరిస్తున్నారనమాట. సో అన్ని రకాల జీవరాశులు, భూతాలు అంటే జీవరాశులు, అన్ని రకాల జీవరాశులు కూడా అన్నం అంటే ఆహారం మీద ఆధారపడి ఉంటాయి. పర్జన్యాద్ అన్న సంభవ అంటే అన్నం ఎలా వస్తుంది, ఆహారం ఎలా వస్తుంది? పర్జన్య అంటే వర్షం వల్ల ఆహారం వస్తుంది, అంతే కదా. మరి ధాన్యం ఎలా ఉత్పత్తి అవుతుంది? వర్షాలు పడితే ధాన్యం వస్తుంది. ఇక్కడ చూద్దాం క్లియర్. సో పర్జన్యాద్ అన్న సంభవ. సో వర్షం ఆహారం సంభవించేటట్లు చేస్తుంది, ఆహారాన్ని ఉత్పత్తి చేస్తుంది. అయితే వర్షం ఎలా వస్తుంది? యజ్ఞాద్భవతి పర్జన్యో, యజ్ఞం ద్వారా వర్షం వస్తుంది. మన వైపు మీకు తెలుసు, ఎప్పటి నుంచో మనం వింటూ ఉంటాం యజ్ఞాలు, వర్షం లేనప్పుడు యజ్ఞం చేస్తే వర్షం వస్తుంది. సైంటిఫిక్ గా కూడా యజ్ఞం చేస్తే ఆ అగ్ని వల్ల, పొగ వల్ల మన పైకి వెళ్ళి మాయిశ్చర్ వచ్చి క్లౌడ్స్ వచ్చి ఆ రకంగా వర్షాలు వస్తాయని కూడా చెప్తూ ఉంటారు. బట్ అర్థం ఏమిటి అంటే యజ్ఞం వల్ల వర్షం కలుగుతుంది అంటే మనం భగవంతుణ్ణి సరి అయిన విధానంలో భగవత్ ప్రీత్యర్థం మనం పని చేస్తే అది యజ్ఞంతో సమానం. అప్పుడు భగవంతుడు తృప్తి చెంది మరి పర్జన్యం యజ్ఞ వర్షం వస్తుంది. అయితే యజ్ఞం ఎలా సంభవిస్తుంది అంటే యజ్ఞ కర్మ సముద్భవ. యజ్ఞం కర్తవ్యాల నుంచి సంభవిస్తోంది. కర్తవ్యం ఏ రకమైన కర్తవ్యం? విద్యుక్త కర్తవ్యం అంటే మన రెస్పాన్సిబిలిటీస్. యజ్ఞము అంటే ఏమిటి? మన రెస్పాన్సిబిలిటీసే యజ్ఞాలు అని ఇక్కడ మనకి క్లియర్ గా చెప్తున్నారు అనమాట. సో రెండు అర్థాలు ఉన్నాయి. పైకి మామూలు యజ్ఞం, ఆ యజ్ఞం చేస్తే వర్షాలు కురుస్తాయి, భగవంతుడు తృప్తి చెంది వర్షాలు వస్తాయి, వర్షాలు వస్తే ధాన్యం పండుతుంది, ధాన్యం పండితే ఆహారం వస్తుంది, దాంతో ప్రాణులందరూ జీవిస్తారు. అది యజ్ఞ చక్రం. అయితే ఈ యజ్ఞం ఎక్కడి నుంచి వస్తుంది అంటే కర్మ సముద్భవ. సో కర్మ నుంచి యజ్ఞం పుడుతుంది. మన పనియే యజ్ఞము. యజ్ఞం అంటే కర్మే యజ్ఞము అన్నది లాస్ట్ లైన్ అన్నమాట. సో అన్నాద్భవంతి భూతాన్ని, అన్ని జీవరాశులు అన్నం మీద, ఆహారం మీద ఆధారపడి ఉంది. ఆహారం దేని మీద ఆధారపడి ఉంది? పర్జన్యాద్ అన్న సంభవ. వర్షం ఆహారాన్ని ఉత్పత్తి చేస్తుంది. మరి వర్షం ఎలా వస్తుంది? యజ్ఞాద్భవతి పర్జన్యం, యజ్ఞం చేస్తే వర్షం వస్తుంది. అయితే యజ్ఞం అంటే ఏంటి? యజ్ఞం ఎలా చేస్తాము? యజ్ఞ కర్మ సముద్భవ, పనుల యజ్ఞం అనేది సంభవిస్తోంది, కర్మల ద్వారా యజ్ఞం అనేది సంభవిస్తుంది. ఎలాంటి కర్మలు? విద్యుక్త కర్మల ద్వారా. అంటే విద్యుక్త కర్తవ్యాలు అంటే ఏమిటి? నీ బాధ్యతను నువ్వు నిర్వహిస్తే సరిగ్గా భగవంతుడికి నచ్చే విధంగా అదే యజ్ఞము అని ఇక్కడ మనకి అర్థమవుతుంది. సో ఈ యజ్ఞ చక్రాన్ని ఇక్కడ మళ్ళీ చూద్దాం. భగవంతుడు మనకి వేదాలన్నిటినీ అందించారు. ఈ వేదాలలో మనకు మన బాధ్యతలు ఉన్నాయి. విద్యుక్త కర్మలు ఎలాంటివో వేదాలన్నీ చెప్పాయి, ఎలా పనులు చేయాలి, ఏ రకంగా భగవత్ ప్రీత్యర్థం మన కర్తవ్యాన్ని నిర్వర్తించడం ఎలా అన్నది వేదాలలో భగవంతుడు మనకి ప్రసాదించిన వేదాల్లో చెప్పారు. సో ఆ రకంగా నువ్వు కర్మను చేస్తే అదే యజ్ఞము. సో కర్తవ్యాన్ని, నీ యొక్క బాధ్యతని నువ్వు సవ్యంగా భగవత్ ప్రీత్యర్థం నిర్వహిస్తే అది యజ్ఞంతో సమానం అంటున్నారు. ఆ యజ్ఞం ఆ రకంగా చేసినప్పుడు వర్షాలు వస్తాయి. అంటే అందరూ భగవత్ ప్రీత్యర్థం ధర్మ మార్గంలో వాళ్ళ కర్తవ్యాన్ని నిర్వహించినప్పుడు సస్యశ్యామలత ఉంటుంది. అందుకే మరి రామరాజ్యం అనేది ఆ రోజుల్లో అందరూ ధర్మ మార్గంలో మరి ఉన్నారు కాబట్టి ఆ సస్యశ్యామలత. అలా యజ్ఞాలు చేస్తూ ఉంటే భగవత్ ప్రీత్యర్థం సరి అయిన మార్గంలో మన కర్మను, మన డ్యూటీస్ ని మనం చేసినప్పుడు సస్యశ్యామలత, వర్షాలు వస్తాయి.
వర్షాల వల్ల ధాన్యాలు పండుతాయి, ధాన్యాల వల్ల ఆహారం వస్తుంది, ఆహారంతో జీవరాశులన్నీ కూడా సుఖంగా బ్రతకగలుగుతాయి. అయితే ఆ వచ్చిన ఆహారాన్ని భగవంతుడు ఇచ్చినటువంటి ఈ వేదాలు కర్మల ద్వారానే మనకు వచ్చాయన్నది గుర్తు చేసుకుని ముందు వాళ్ళకు సమర్పించి దేవతలకు భగవంతుడికి మనం తీసుకోవాలి అన్నదే ఈ యజ్ఞ చక్రం అన్నమాట. సో భగవంతుడు వేదాలను తద్వారా మన కర్తవ్యాలను మనకు తెలియజేసి ఆ కర్తవ్యాలను ఆ రకంగా యజ్ఞంలాగా నిర్వహించినప్పుడు వర్షాలు వస్తాయి, ధాన్యం పండుతుంది. ఆ ధాన్యంతో తయారు చేసిన ఆహారాన్ని కృతజ్ఞతతో మొదట భగవంతుడికి సమర్పించి ఆ ప్రసాదాన్ని మనం తీసుకోవాలి. ఇదే ఈ యజ్ఞ చక్రము. అది ఈ శ్లోకాస్లో మనకు వివరించారన్నమాట. సో అన్నాద్భవంతి భూతాని పర్జన్యాద్ అన్న సంభవం. అన్నము వర్షం వల్ల వస్తుంది, వర్షం యజ్ఞం వల్ల వస్తుంది, యజ్ఞం కర్మను సవ్యంగా భగవత్ ప్రీత్యర్థం చేస్తే అది యజ్ఞం అవుతుంది అని చెప్పి ఈ శ్లోకంలో పోతే 15th శ్లోకాలు కర్మ బ్రహ్మోద్భవం విద్ధి బ్రహ్మాక్షర సముద్భవం తస్మాత్ సర్వగతం బ్రహ్మ నిత్యం యజ్ఞే ప్రతిష్ఠితం. సో మనకు నియమించినటువంటి కర్మలు వేదాల్లో మనకు నిర్దేశించారు. అలాంటి వేదాలు భగవంతుడి నుంచి ప్రత్యక్షంగా ప్రకటింపబడ్డాయి. అందుకే సర్వవ్యాపకమైన పరబ్రహ్మం యజ్ఞ కర్మలందు నిత్యంగా ప్రతిష్ఠితమై ఉంటుంది అని చెప్తున్నారు. సో మనం ఇందాక యజ్ఞచక్రం చూసాం కదా, అందులో నియమించినటువంటి కర్మలు మన బాధ్యతలు అన్నమాట. మన బాధ్యతలు మనకు వేదాల్లోనే చెప్పారు. అలాంటి వేదాలు మరి ఎక్కడి నుంచి వచ్చాయి? ఆ వేదాలు భగవంతుడి నుంచే ప్రత్యక్షంగా వచ్చాయి వేదాలు. అందుకే మరి సర్వవ్యాపకమైన ఈ పరబ్రహ్మ తత్వం యజ్ఞ కర్మల్లో మరి ప్రతిష్ఠితమై ఉంటుంది అని చెప్తున్నారు. సో ఈ పరబ్రహ్మ తత్వం అనేది ఈ యజ్ఞ కర్మల్లోనే ఉన్నది అంటున్నారు. సో యజ్ఞ కర్మలు ఎక్కడి నుంచి వచ్చాయి? భగవంతుడు ఇచ్చినటువంటి ఆ వేదాల నుంచి వచ్చాయి. అందుకనే ఆ పరబ్రహ్మ తత్వం ఈ యజ్ఞంలోనే ఉంటుంది, ఈ కర్తవ్యాల్లోనే ఉంటుంది. ఎందుకు అంటే అది ఎక్కడి నుంచి వచ్చింది అంటే ఈ వేదాలు, ఆ వేదాలు భగవంతుడి నుంచే వచ్చాయి కాబట్టి ఈ సర్వవ్యాపకంగా ఉన్న ఈ పరబ్రహ్మ తత్వమే ఈ యజ్ఞ కర్మల్లో ప్రతిష్ఠితమై ఉన్నదట. ఈ వేదాలలో చెప్పిన మన యొక్క బాధ్యతలు ఎలాంటివంటే ఈ పరబ్రహ్మ తత్వమే అందులో ఉన్నది ప్రతిష్ఠితమై. కాబట్టి ఆ కర్మలను మనం భగవత్ ప్రీత్యర్థం గనక నిర్వహించినట్లయితే మనకు అది యజ్ఞంతో సమానము అని చెప్పి మనకి చెప్పారు. ఈ యజ్ఞ చక్రం కూడా అందుకే మనకి వేదాలు భగవంతుడు ఇచ్చారు. అది ఎలాంటివంటే మన కర్తవ్యాలని మనకి తెలియజేసేటటువంటివి. ఆ రకంగా మనం కర్తవ్యాన్ని నిర్వహించినట్లయితే అది యజ్ఞంతో సమానం. ఎందుకు అంటే సర్వవ్యాపకమైన పరబ్రహ్మతత్వం అందులో ఉంది. ఎందుకంటే భగవంతుడే స్వయంగా ఆ కర్తవ్యాన్ని రూపొందించారు కాబట్టి అది ఆ ప్రకారంగా భగవత్ ప్రీత్యర్థం చేయగలిగినప్పుడు అది యజ్ఞంతో సమానం. ఈ పాయింట్ చాలా చాలా ఇంపార్టెంట్. పదే పదే మనం యజ్ఞము అంటే ఏమిటి అంటే కర్మను భగవత్ ప్రీత్యర్థం ప్రతిఫలాపేక్ష లేకుండా చేయడమే యజ్ఞము అని అర్థం. సో ఈ పాయింట్ ఒకటి బాగా మీరు జీర్ణించుకోవాలి. ఏవం ప్రవర్తితం చక్రం నానువర్తయతి హయః అఘాయురింద్రియారామో మోఘం పార్థ సజీవతి. సో ఈ రకంగా వేదాలతో నిర్ణయించబడినటువంటి యజ్ఞ చక్రాన్ని ఎవరైతే అనుసరించరో, ఫాలో అవ్వరో వాళ్ళు నిజంగా పాప జీవనులు అవుతారు అని చెప్తున్నారు. ఎలాంటి యజ్ఞ చక్రం ఇది? వేదాలు నిర్ణయించినటువంటి యజ్ఞ చక్రం. దీనిని ఫాలో అవ్వని వాళ్ళు, అనుసరించని వాళ్ళు నిజంగానే వాళ్ళు పాప జీవనులు అవుతారు. కేవలం వాళ్ళ ఇంద్రియాలను పరచుకోవడానికి కోసమే జీవించే వాళ్ళు నిరర్ధక జీవితాన్నే గడుపుతారు అని క్లియర్ గా భగవంతుడు చెప్తున్నారు. సో ఇది యజ్ఞ చక్రం. ఎలాంటి యజ్ఞ చక్రం? వేదాలు నిర్ణయించిన యజ్ఞ చక్రం. దీనిని ఫాలో అవ్వని వాళ్ళు పాపులే ఇది అని ఇక్కడ క్లియర్ గా తెలుస్తుంది. వాళ్ళ ఇంద్రియాలను తృప్తిపరచుకోవడానికి జీవించే వాళ్ళు ఇక ఒక నిరర్ధక జీవితాన్నే గడుపుతున్నట్లు లెక్క. భగవంతుడు ఇచ్చిన ఈ యజ్ఞ చక్రాన్ని, ఈ వేదాలను, ఈ కర్తవ్యాలను మనం ఆ రకంగా
ఆయన చెప్పిన విధంగా, ఆయన తృప్తి కలిగించే విధంగా చేస్తేనే అది యజ్ఞంతో సమానం. అలా కాకుండా మన యొక్క ఇంద్రియ వ్యామోహాలను తీర్చుకోవడానికి కనుక మనం పనులు చేస్తే ఇక మనం కేవలం నిరర్థక జీవితాన్ని గడిపినట్లే అని ఇక్కడ క్లియర్ గా, ఇంద్రియ తృప్తి కోసమే జీవించిన వాడు నిరర్థక జీవితాన్నే గడుపుతాడు. యస్త్వాత్మరతిరేవ స్యాదాత్మా తృప్తశ్చ మానవః ఆత్మన్యేవ చ సంతుష్టస్తస్య కార్యం న విద్యతే. కానీ ఆత్మానుభవపూర్ణమైన జీవితంతో ఆత్మలోనే ఆనందాన్ని గొనుచు ఆత్మయందే తృప్తుడై పరిపూర్ణ సంతుష్టిని పొందిన వాడికి చేయవలసిన కర్మే ఏది కూడా లేదు. సో ఎవరి డ్యూటీస్ వాళ్ళు చేయాలి. అంతవరకు మనం ఇక్కడి వరకు చూసాం. అయితే ఎప్పుడైతే ఆత్మానుభవపూరితమైన జీవితంతో ఆత్మలోనే ఆనందాన్ని అనుభవిస్తూ ఆత్మలోనే తృప్తి పొందగలిగిన పరిపూర్ణ సంతుష్టిని ఎవరైతే ఆత్మలోనే పొందుతారో, అంటే ఇంద్రియ వ్యామోహాలతో ఆనందాన్ని పొందకుండా ఆత్మానుభూతిలోనే నిజమైన ఆనందాన్ని పొందేవాడికి, ఆ స్టేజ్కి వెళ్ళిన వాడికి ఇక చేయవలసిన కర్మ ఏది కూడా లేదు అని చెప్తున్నారు. సో అంటే ఆ ఆ భక్తిభావం, ఆ ఆత్మ జ్ఞానం వచ్చిన వారికి ఇక యజ్ఞ నిర్వహణ ప్రభావం అయిన కల్మష మార్గం కల్మషం ఆర్చనం అతని యందు సో ఎన్నో యజ్ఞ అంటే డ్యూటీస్ అన్ని పర్ఫెక్ట్ గా ఇలా ఫలాపేక్ష లేకుండా చేసినప్పుడు చివరికి ఆ ఆ అది ఆత్మ సాక్షాత్కారానికి, భగవంతుణ్ణి పొందటానికి దారితీస్తుందని మనం చూసాం. జ్ఞానంతో కర్మ ద్వారా ఇలా ఆ కొంతమంది ముక్తి మార్గంలోకి వెళ్తారు, కొందరేమో వైరాగ్యంతో సన్యసించి వెళ్తారు జ్ఞానం మీద ధ్యాన మార్గంలో అని చెప్పారు ముందుగానే. కాబట్టి ఈ రకంగా పనులు చేస్తూ వెళ్ళినప్పుడు క్రమేణా వాళ్ళు ఆ ఆత్మానందాన్ని వాళ్ళు పొందగలుగుతారు. ఆత్మలోనే తృప్తిపడి ఆ పరిపూర్ణ సంతుష్టిని పొందే స్టేజ్కు రాగలుగుతారు. ఆ స్టేజ్కి వచ్చిన వాడికి అప్పుడు ఇంకా చేయవలసిన కర్మ ఏమీ లేదు. అది ట్రూ నిజమైన అకర్మ స్టేజ్ అన్నమాట. ఆత్మలోనే సంతుష్టిని పొందు. ఈ ఇంద్రియార్థాలు ఏమీ కూడా వాళ్ళకి ఏ మాత్రం ఎఫెక్ట్ అవ్వరు. వాళ్ళకి ఆ సుఖాలు అవన్నిటి నుంచి వాళ్ళు దూరంగా వాళ్ళ ఆత్మలోనే ఆనందాన్ని పొందగలుగుతారు. అటువంటి స్టేజ్కి వెళ్ళినప్పుడు ఇక మనకు ఏది కూడా చేయవలసిన అవసరం లేదు అని చెప్తూ, ఆత్మానుభూతితో కూడిన జీవితంతో ఆత్మలోనే ఆనందాన్ని పొందుతూ పరిపూర్ణ జ్ఞానంతో సంతృప్తి సంతోషం పొందే వాళ్ళకి ఇక చేయవలసిన పనులేవి కూడా లేదు. నైవ తస్య కృతేనాథో నా కృతేనేహ కశ్చన నాస్య సర్వభూతేషు కశ్చిదర్థవ్యపాశ్రయః. అంటే ఆత్మానుభూతిని పొందిన మనిషి తన విద్యుక్త ధర్మ నిర్వహణం ద్వారా పొందవలసిన ప్రయోజనం ఏది కూడా ఉండదు. అయినా కూడా అలాంటి కర్మ నిర్వర్తించకపోవడానికి కారణం గాని, ఇతర జీవులపై ఆధారపడవలసిన అవసరం గాని అతనికి ఉండదు అని చెప్తుంది. సో ఆత్మానుభవాన్ని పొందిన వ్యక్తికి కృష్ణపరమైన కర్మలు తప్ప ఇక అన్యమైన విద్యుక్త ధర్మ నిర్వహణం ఏది ఉండదు. అంటే భగవంతుడి పట్ల ఆ భక్తిభావం ఆత్మలో పరమాత్మలో నిమగ్నమైనప్పుడు ఇక వాళ్ళకి వేరే విద్యుక్త ధర్మ నిర్వహణ ద్వారా పొందే ప్రయోజనం ఏది లేదు. ఆ స్టేజ్కి వచ్చే వరకు మనం మన బాధ్యతలను నిర్వర్తిస్తూ భగవత్ ప్రీత్యర్థం మనం మన బాధ్యతలను ఆ రకంగా నిర్వహించాలి. అలా నిర్వహిస్తూ పోయినప్పుడు చివరికి ఆత్మానుభవం పొందే స్టేజ్ వస్తుంది. ఆ స్టేజ్ వచ్చినప్పుడు ఇక ఈ విద్యుక్త ధర్మ నిర్వహణ ద్వారా మనకి ఏ ప్రయోజనం లేదు. అవేమి ఆ స్టేజ్ లో ఇక అవసరం లేదు. అయినా కూడా అలాంటి కర్మను నిర్వర్తించకపోవడానికి కారణం గాని, ఇతర జీవులపై ఆధారపడవలసిన అవసరం గాని అతనికి ఉండదు. కాబట్టి ఆ స్టేజ్కి వచ్చిన వాడికి ఎలా ఉంటుందంటే, అతను ఆ పని చేసి అలాంటి కర్మను నిర్వర్తించకుండా ఉండడానికి ఒక కారణం గాని, ఇంకెవరి మీదైనా ఆధారపడాల్సిన అవసరం గాని కూడా వాళ్ళకు ఉండదు ఆ స్టేజ్కి వచ్చిన వాళ్ళకి.
కాబట్టి వాళ్ళు ఒక రీజన్ చెప్పక్కర్లేదు, నేను ఎందుకు చేయడం లేదు అనే రీజను ఉండదు. ఎందుకు? వాళ్ళు పూర్తి సంతుష్టులై ఉన్నారు. ఒకరి మీద ఆధారపడి కూడా ఉండరు. ఎందుకు? వాళ్ళ ఆత్మలోనే వాళ్ళ ఆనందాన్ని పొందగలుగుతున్నారు. కాబట్టి ఆ స్టేజ్కి వెళ్ళినప్పుడు ఇక ఏ కర్మ కూడా చేయక్కర్లేదు. తస్మాదసక్తః సతతం కార్యం కర్మ సమాచర అసక్తో హ్యాచరన్ కర్మ పరమాప్నోతి పూరుషః. కాబట్టి ప్రతి ఒక్కళ్ళు కూడా కర్మఫలాల పట్ల ఆసక్తిని లేకుండా తన బాధ్యతను భావిస్తూ కర్మలను చెయ్యాలి అని ఇక్కడ క్లియర్ గా చెప్పారు. ఈ పాయింట్ కర్మయోగంలో మెయిన్ పాయింట్. కర్మఫలాల మీద ఆసక్తి లేకుండా నా బాధ్యత ఇది అనుకుని కర్మ చేయాలి. ఎలా అంటే అసంగత్వంతో కర్మను చేయడం ద్వారా మనిషి పరాన్ని పొందగలడు, అంటే ముక్తిని పొందగలడు, ఆత్మానుభూతిని పొందగలడు, భగవంతుణ్ణి పొందగలడు అని అర్థం. కాబట్టి అసంగత్వం అంటే ఏంటి? డిటాచ్మెంట్, అంటే రాగద్వేషాలు లేకుండా. డిటాచ్మెంట్ అంటే అటాచ్మెంట్లు ఏముంటాయి? రాగం ఉంటుంది, ద్వేషం ఉంటుంది. ఎవరి మీదైనా అత్యంత ప్రేమ ఉంటుంది, లేదంటే ఇష్టం లేకపోవడం ఉంటుంది. కాబట్టి డిటాచ్మెంట్ అనేది ఏంటంటే ఆ రాగము ద్వేషము లేకుండా సమత్వంతో ఉండగలగటము. కాబట్టి ఆ సంగత్వం ఏదైనా ఒకటి అనేటటువంటి సమత్వంతో గనక మనం పని చేయగలిగినప్పుడు మనిషి ఆ పరాన్ని పొందగలడు అని చెప్తున్నట్టే, మనం సుఖమైనా ఒకటి, దుఃఖమైనా ఒకటి, లాభమైనా ఒకటి, నష్టమైనా ఒకటి అనేటటువంటి ఫీలింగ్ తో మనం చేయవలసిన బాధ్యతను ఏదొచ్చినా ప్రసాదం అనే డిటాచ్మెంట్ తో, ఆ ఫలితం మీద డిటాచ్మెంట్ తో పని మాత్రం పర్ఫెక్ట్ గా భగవత్ప్రీత్యర్థం చేసినప్పుడు మనిషి పర్ఫెక్షన్ ని పొందగలడు. తద్వారా ఆ ఆత్మజ్ఞానాన్ని, భగవంతుణ్ణి పొందగలడు అని క్లియర్ గా చెప్తుంది. మళ్ళీ ఒకసారి తాత్పర్యం చూస్తే ప్రతి ఒక్కరూ కర్మఫలం మీద ఆసక్తి లేకుండా వాళ్ళ బాధ్యతను భావిస్తూ కర్మలను చేయవలను. అంటే ఎలా అంటే అసంగత్వంతో, డిటాచ్మెంట్ తో కర్మను చేయడం ద్వారా మనిషి పరాన్ని, భగవంతుణ్ణి పొందగలడు అని చెప్తున్నారు. కర్మణై సో రోజువారీ మనం చేసే మన బాధ్యతల్ని ఈ రకంగా నిర్వర్తించడం ద్వారానే మనం భగవంతుణ్ణి పొందొచ్చు అని ఈ శ్లోకం ద్వారా తెలుస్తుంది. ప్రతి చాప్టర్ ని యోగా, ఒక యోగా అని అంటాం. ఎందుకు? యోగా అంటే భగవంతుడితో కాంటాక్ట్, భగవంతుడిని మనం ఎక్స్పీరియన్స్ చేయగలుగుతాము. అది ఎవ్రీ చాప్టర్ లో కనీసం 1 or 2 శ్లోకాస్ లో ఈ రకంగా చేస్తే భగవంతుని పొందొచ్చు అని ఉంటుంది. కాబట్టి ప్రతి చాప్టర్ కి యోగా అనే పేరు. ఈ చాప్టర్ లో మనం ఇక్కడ ఈ శ్లోకంలో చూస్తున్నాం. ఇలా అసంగత్వంతో, డిటాచ్మెంట్ తో కర్మ చేయడం ద్వారా మనిషి పరాన్ని పొందగలడు. డిటాచ్మెంట్ తో నువ్వు పనిచేయి. దేని మీద డిటాచ్మెంట్? ఫలితం మీద డిటాచ్మెంట్, పని మీద కాదు. పని చెయ్యి, నీ బాధ్యతను చెయ్యి. ఎలా చేస్తావు? భగవత్ప్రీత్యర్థం చెయ్యి, ఆయనకి నచ్చే విధంగా చెయ్యి. కానీ ఫలితం మీద డిటాచ్మెంట్ తో చెయ్యి. అప్పుడు నువ్వు భగవంతుణ్ణి పొందగలవు అని చెప్తుంది. ఆ స్టేజ్ ని నువ్వు నిజంగా పర్ఫెక్ట్ గా ఆ స్టేజ్ కి రాగలిగినప్పుడు, ప్రాక్టీస్ చేస్తూ చేస్తూ ఈ రకంగా కర్మను నరించి ఆ స్టేజ్ కి నువ్వు పర్ఫెక్ట్ గా వచ్చినప్పుడు నీకు ఆటోమేటిక్ గా ఇక ఏ పని చేయవలసిన అవసరం లేదు. ఎందుకంటే నువ్వు అప్పుడు ఆ పర్ఫెక్షన్ స్టేజ్ కి వచ్చావు. ఆత్మానుభూతిని, భగవంతుణ్ణి నువ్వు పొందగలిగావు. కర్మణైవ హి సంసిద్ధిం ఆస్థితా జనకాదయః లోక సంగ్రహమేవాపి సంపశ్యన్ కర్తుమర్హసి. జనక మహారాజు లాంటి రాజులు కేవలం వాళ్ళ డ్యూటీస్ ని, విద్యుత్ ధర్మాలను నిర్వహించడం ద్వారానే వాళ్ళు సంపూర్ణత్వాన్ని పొందారని భగవంతుడు ఇక్కడ చెప్తున్నారు. జనకుడు మరి ఆయన మహారాజే, కానీ ఆయన ఎంతటి భక్తుడంటే ఆయన డ్యూటీస్ ని ఆయన ఈ రకంగా, అంత జ్ఞాని ఆయన, ఆ రకంగా ఆయన డ్యూటీస్ ని చేయడం ద్వారానే ఆయన సంపూర్ణత్వాన్ని పొందాడు. కాబట్టి జనసామాన్యానికి బోధించి నిమిత్తమై తప్పకుండా నువ్వు కర్మను చెయ్యి అంటే నువ్వు ఒక ఎగ్జాంపుల్ గా ఉండు అని చెప్తున్నారు. జనసామాన్యానికి బోధించడం అంటే ఆ కారణంగా నువ్వు కర్మను చెయ్యి అంటే నలుగురు నిన్ను చూసి ఫాలో అయ్యే విధంగా, అంత ఎగ్జాంపులరీగా నువ్వు ఒక ఉదాహరణగా ప్రతి ఒక్కరికి
నువ్వు కర్మ అంటే ఇలా చెయ్యాలి అని అందరూ నిన్ను చూసి నేర్చుకునేటట్లు నువ్వు పర్ఫెక్ట్ గా కర్మ చెయ్యి. జనక మహారాజు లాంటి రాజులు ఆ రకంగా కేవలం వాళ్ళ డ్యూటీస్ ని వాళ్ళు ఈ రకంగా నిర్వహించే వాళ్ళ సంపూర్ణత్వాన్ని పొందారు. కాబట్టి నువ్వు కూడా నీ అందరూ నిన్ను చూసి నేర్చుకునే విధంగా నువ్వు కర్మను చెయ్యి అని అర్జునుడికి చెప్తున్నారు. అంటే దాని అర్థం మనందరికీ కూడా చెప్తున్నారు. యద్యదాచరతి శ్రేష్ఠస్తత్తద్దేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తదనువర్తతే. అంటే దేనినైతే ఆచరిస్తాడో శ్రేష్ఠుడైన వాడు దానినే దానినే అంటే కేవలం దానినే తప్పనిసరిగా జనులందరూ కూడా ఫాలో అవుతారు. సయత్ ప్రమాణం, అతని ఏ ప్రమాణాన్ని ఏ స్టాండర్డ్స్ అయితే పెడతాడో కురితే లోకస్తద్ అనువర్తతే, లోకం అంతా కూడా దానిని అనుసరిస్తుంది అని చెప్తున్నారు. అంటే మహనీయుడైన వ్యక్తి గొప్పవాడు ఎలాంటి పనులు చేస్తాడో సామాన్యులందరూ కూడా వాళ్ళని అనుసరిస్తారు. అలాగే వాళ్ళు ఆదర్శప్రాయమైన కర్మ ద్వారా దేనిని అతడు అంటే అతను పనిని అంత ఆదర్శప్రాయంగా చేయడం ద్వారా అతడు ఈ రకంగా పని చేయాలని అందరికీ చూపించి ఎలా అయితే ఇది స్టాండర్డ్ అని అందరికీ నిర్ణయిస్తాడో దానినే లోకమంతా కూడా అనుసరిస్తుంది అని చెప్తున్నారు. సో ఇక్కడ లీడర్ అనేవాడు ఎలా ఉండాలి అని, గురువు అనేవాడు ఎలా ఉండాలి అని కూడా చెప్తున్నారు. సో గొప్పవాళ్ళు ఏ పని చేస్తే సామాన్యులంతా అనుసరిస్తారు. మరి ఉత్తమ పనుల ద్వారా అతను నెలకొల్పిన ప్రమాణాన్నే ప్రపంచం అంతా అనుసరిస్తుంది. మరి గొప్పవాళ్ళు గొప్ప గొప్ప పనులు చేసినప్పుడు ఇది గొప్ప పని అని మనం అర్థం చేసుకుని మనలాంటి సామాన్యులందరూ కూడా దాన్ని, అలాంటి గొప్పవాళ్ళు లేనప్పుడు ఎవరిని చూసి నేర్చుకోగలుగుతాం. కాబట్టి మనం ఇలా ఎగ్జాంపులరీగా అంటే అవతల వాళ్ళకు కూడా ఆదర్శప్రాయంగా ఉండేటట్లు నువ్వు ఉండు. ఎందుకు అంటే ఆదర్శప్రాయంగా ఉన్న వాళ్ళని సామాన్యులు కూడా ఫాలో అయ్యి వాళ్ళని చూసి నేర్చుకుని వాళ్ళు చేసిన విధంగా వీళ్ళు కూడా పనులు చేస్తారు. కాబట్టి నువ్వు అలా ఆదర్శప్రాయంగా అవటానికి ప్రయత్నించు అని చెప్తున్నారు. సో ఇక్కడితో ఈ రోజు క్లాస్ స్టాప్ చేద్దాము. మరి వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. క్వశ్చన్స్ ఏమి లేకపోతే మరి క్లాస్ ఏం చేసి రేపు మిగిలిన 20 శ్లోకాస్ కంప్లీట్ చేద్దాం. ఈరోజు 21 శ్లోకాస్ చూసాం, రేపు ఇంకొక 21 శ్లోకాస్ చూడొచ్చు. హరే కృష్ణ. హరే క్వశ్చన్స్ ఏమైనా ఉంటే